제가 온 곳이 지금 경상남도거든요. 여러분 안녕하세요. 오늘 벚꽃 캠핑하러 왔는데 3일 정도 전부터 개화가 돼서 지금 완전 한창 만개된 것 같아요. 너무너무 예뻐가지고 감탄만 나오는 중. 오늘은 맨날 장박 텐트 치던 거 그거 설치할게요. 여러분 큰일 났어요. 강아지 의자를 갖고 왔는데 제 의자를 안 갖고 왔어요. 그래서 오늘은 바닥에서 여기다가 아니면 여기 앉아서 먹어야 되나? 이제 텐트 쳤으니까 소리 테디 여기다 두려고요. 여기가 캠핑 사이트가 엄청 넓어가지고 포시즌이 되면은 정말 꽉 찬대요. 저랑 단 2팀이 있는데 곧 오실 것 같지만 아무튼 엄청 고요합니다. 라이브를 약속한 시간이 지금 거의 채 한 3시간도 안 남았거든요. 그래서 빨리 해볼게요. 처음에 한번 추천을 하고 다시 운행하고 했지? 아니요. 아, 바렌지대가. 우리가 사실 어떻게 되냐면, 여기 앞에서 공차 한다고, 다른 사람한테 근무 내가 팔았더니 그 사람 돈이 없어갖고, 매각을 했는데, 돈이 없어갖고, 원하는 게 중간에 풀어놨었어. 그래갖고 우리 4월달에 이게 내일 오늘 매각이 안 왔던데, 우리가 일일이 전화를 해가지고 취소를 시키고, 그래가지고 다시 한 거는. 이 부침은 일이 있어서 보는 덕분에 손님이 지금 한 대밖에 없어. 여러분 여기가 캠핑장인데 뭔가 뭐 캠핑장이 뭐 매각 그 건물이 매각이 되면서 막 다 조금 부셔져 있고 샤워실도 못 쓰고 그런 상황이거든요. 그래서
샤워실은 못 쓰는 거는 뭐 그렇군요. 뭐 공사 중이라서 알겠습니다 이러고 왔는데 매각 중이다 뭐 이런 정보를 전혀 몰랐어가지고 지금 깜짝 놀랐고 그래도 다 취소를 했는데 뭐 이 사정이 있다 저 사정이 있다 해서 취소했다고 하고 사람들이 이제 딱 한 팀이 있다고 하셨는데 그 한 팀마저도 이제 왔다가 이 사정을 듣고 돌아간 것 같아요. 화장실도 보고 씩 가신 것 같거든요. 이 큰데 저 혼자 있는데 거의 노지급이에요 지금. 그 노지는 옆에 사람들이라도 있어서 덜 무섭고 그런데 여기는 한적하고 관리자님도 외출 가셨고 아마 뭐 아침에나 들어오시지 않을까 모르겠어요. 걱정되는데 우선은 여러분하고 라이브 약속한 것도 있고 너무 먼 길을 왔으니까 다시 갈 수가 없는 거예요. 기분 좋게 왔는데 약간 조금 찝찝하네요. 그래도 그냥 웃으면서 보내기로 했습니다, 여러분. 무서우니까 얘라도 혹시라도 빠른 철수가 어려울 수도 있으니까 좀 생략할게요, 오늘은. 우와, 소리 너무 낮아. 이게 뭐야? 오늘은 너무 이상하게도 비 오는 것 같아. 부서졌네. 사장님 말을 잘 못 알아들었거든요. 사투리를 쓰시니까. 그래서 정확히 무슨 말씀인지 몰랐는데 생각해보니까 뭔가 매각이 돼서 뭐 어쩌고저쩌고 이런 말씀을 하셨으니까 여기가 지금 허가받은 야영장이 아닐 수도 있겠다 싶어서 지금 찾아보니까 이렇게 고캠프에 검색을 하면은 허가받은 야영장인지 나온대요. 그래서 여기를 검색하면 안 나와요. 아까 딱 들었을 때 그거를 못 알아들어가지고 뭔가 주인이 바뀌셨다는 말씀인가? 이랬는데 다시 생각해보니까 아니구나. 그럼 집에 가서 한번 확인해봐야 될 것 같은데 아무튼 제가 온 곳이 지금 경상남도거든요. 그리고 아까 쓰레기 봉투 있냐고 여쭤봤더니 비용 5,000원이라고 말씀을 하시더라고요. 그리고 폐기물 큰 봉투를 주셨는데 너무 비싸가지고 5,000원이요? 이랬더니 예쁘게 하시면은 공짜로 드리죠 뭐 이런 식으로 말씀하셨는데 우선 입금은 했어요. 해서 받았는데 그 아까워서 사용을 못할 것 같고 우선 쓰레기통에 가져가서 써야 될 것 같아요. 그래서 뭔가 여기가 허가만 난 곳이었어도 하루 자고 가겠는데 아마 아닌 것 같거든요. 이게 진짜 한 번 더 확인해봐야 되는데 냄새나지?
1주년 축하합니다. 앞으로도 안전하게 힐링 여행하세요. 감사합니다. 너무너무 감사해요. 진짜 매번 응원을 엄청 많이 해주셔서 셋, 넷, 1주년 축하합니다. 1주년 축하합니다. 1주년 축하. 그러면 타임에서 만나요.